아 재채기 똑바로 해. 귀여운 척하지 말고. 너 재채기 어디서 해? 나 귀여웠어? 액팅 이러고 있어. 나 귀여웠어? 뭐야 쭈 방금 나 재채기할 때 귀엽다 생각했던 거야? 나 귀여웠나봐. 귀여운 척하지 말래. 너 귀여웠나봐. 아유 정말 나는 재채기만 해도 어쩔 수 없이 귀여움이 막 나오는 그런 소녀라니까. 아유 정말 아유 속상해. 나는 귀여운 척하기 싫은데 난 그냥 귀여운 건데 충만이는 그것도 몰라주고 똑땡해. 빨리 그만해 빨리. 나 집에 가서 공 주고 해야 돼. 이거 빨리. 나 충만이로 이름 지은 다음 집에 가서 공 주고 할 거니까 빨리 꺼내.